మూర్తి గారని ఉంటారు చెర్లగుంటలో. ఆయనకి 112 మరి ఇంకా ఇతరులకు 112 ఎకరాలు భూమి చిప్పల్తుర్తి విలేజ్ నర్సాపూర్ మండల్ అక్కడ ఉంది. ఈ 112 ఎకరాలకి వాడికి ఒక ఎన్ఓసి అవసరం వచ్చింది. ఆ ఎన్ఓసి గురించి జేసీ గారిని అప్రోచ్ చేస్తే ఎకరానికి ₹1,00,000 చొప్పున 112 లక్షలు, 1,12,00,000 లంచంగా ఇస్తే మీకు ఎన్ఓసి ఇస్తామని జేసీ గారు చెప్పారు. జేసీ నాగేష్ గారు చెప్పడం వల్ల ఆయన మాకు ఒక ఫిర్యాదు అందడం వల్ల మీకు కేసు రిజిస్టర్ చేసి కోర్టు వారాలు కూడా తీసుకున్నాం. తీసుకుని ఈరోజు చెక్ చేస్తున్నాం. పలు చోట్ల ఇంకా రెవెన్యూ సిబ్బంది చాలా మంది ఉన్నారు. ఇందులో వాళ్ళ ఇళ్లలో కూడా చెక్ చేస్తున్నాము. అయితే ఈ సెర్చెస్ లో చాలా వరకు చాలా డాక్యుమెంట్లు మాకు దొరికినాయి. ఇంకా సెర్చెస్ జరుపుతా ఉన్నాము. ఈరోజు సాయంత్రం వరకు కూడా సెర్చెస్ నడుస్తూ ఉంటాయి. ఈరోజు సాయంత్రం వరకు చాలా వరకు మొత్తం కంప్లీట్ అయితే అప్పటి వరకు ఇంకా ఎవిడెన్స్, ఇంకా డాక్యుమెంట్ ఎవిడెన్స్ ఇంకా దొరకడానికి అవకాశాలు ఉన్నాయి. అయితే ఇప్పుడు ఇంకా ఇన్వెస్టిగేషన్ లో ఉంది. 112 లక్షల డీల్ ఇది ల్యాండ్ యూనివర్సిటీ గురించి 112 లక్షల డీలు అది మాట్లాడుకున్నారు. దాని విషయంలో కేసు చేశాము. మేము ఇప్పుడు ఈ రోజు చర్చ చేస్తున్నాం. ఉంటారు గచ్చిబౌలిలో ఉంటారు మూర్తి గారు. ఆయన గచ్చిబౌలి దగ్గరలో ఉంటారు. ఆయన ఫిర్యాదు మేరకు మేము కేసు చేస్తున్నాం. చాలా మంది రెవెన్యూ సిబ్బంది ఉన్నారు. వాళ్ళందరికీ నర్సాపూర్ మండల్ దాని విషయాలు మేము కేసు చేశాము. ఇంకా చర్చలు నడుస్తూ ఉన్నాయి. సాయంత్రం వరకు కూడా నడుస్తాయి. ఇంకా డాక్యుమెంట్లు చాలా వరకు సీజ్ చేసాం. ఇంకా సోదాలు నడుస్తున్నాయి. సాయంత్రం వరకు ఇంకా డాక్యుమెంట్ చాలా ₹1,00,000 పైన ఉన్నది నగదు. ఇంకా మేము చూస్తున్నాం. ఇంకా ఇన్ఫర్మేషన్ ఒకటి ఉందని తెలిసింది బోయినపల్లిలో. దాని గురించి కూడా మేము తెలుసుకుంటున్నాం. బోయినపల్లి అక్కడ బోయినపల్లిలో ఉందని తెలిసింది కాబట్టి అక్కడ కూడా లాకర్ ఉందా లేదా, ఉంటే అక్కడ బోయినపల్లిలో లాకర్ కూడా చెక్ చేస్తాం. దాని కొరకు సార్ ఇక్కడే ఉన్నాడు జేసీ గారు. ఫ్యామిలీ లాకర్ చెకింగ్ గురించి మేము హైదరాబాద్ ఉంటాం. నేను సూర్యనారాయణ ఇంకా సిఐలు అందువల్ల యాక్షన్ తీసుకోండి బాధితులు డిమాండ్ కంప్లైంట్ చేశాడు. పని సాయంత్రం వరకు అరెస్ట్ చేస్తాము. దీంతో పాటు ఇంకా కొంతమంది ఉన్నారు వేరే వాళ్ళు రెవెన్యూ సిబ్బంది. వాళ్ళని కూడా అరెస్ట్ చేయడానికి ఆస్కారం ఉంది. ఇంకా దాడులు జరుగుతున్నాయి. ఏకకాలంలో జరుగుతున్నాయి. 12 చోట్ల జరుగుతున్నాయి. ఇదే కేసు సంబంధించి మొత్తం 12 చోట్ల జరుగుతున్నాయి. చూడాలి మొత్తం రెవెన్యూ సిబ్బంది మీద జరుగుతుంది. 12 చోట్ల కూడా ఉన్నాయి. అంటే దీనికి సంబంధించిన ఫైళ్లు, ఈ ల్యాండ్ సంబంధించిన ఫైళ్లు ఉంటే అక్కడ కలెక్టర్ కూడా రిసీవ్ చేస్తాం. 12 చోట్ల జరుగుతుంది. పట్టాలండి.